어느 한 여성은 자신의 남편이 화약가루를 이용해서 총알을 만들다가 바닥에 쏟은 걸 보고는 청소기로 치우기 시작했습니다. 그런데 그때 엄청난 폭발과 함께 여성은 사망했다는 소문이 있습니다. 그런데 이게 정말 가능한 걸까요? 그렇게 실제 실험을 위해 아담과 제이미는 다양한 종류의 청소기와 화약가루를 구매하여 실험을 진행했습니다. 물론 이론상 화약을 빨아들이면서 순간적인 모터의 정전기로 인해 스파크가 튀기게 된다면 불가능한 실험은 아니라고 하는데요. 그렇게 안전을 위해 멀리 떨어져서 원격 장치에 의해 실험을 진행했습니다. 하지만 1분이 지나도 별 반응은 없었으며 2분이 지났음에도 불구하고 폭발은커녕 청소를 너무 잘했는데요. 결국 합선의 경우를 가정하여 내부에서 약간의 불꽃이 튀도록 개조해서 실험을 진행했습니다. 그런데 아무런 이상이 없었죠. 결국 이러한 실험으로 청소기가 폭발하는 사건은 거짓으로 밝혀졌습니다.